食飯了。 哦，食飯了。 食飯了。恁多，恁多， 恁多啊，恁多啊。 食飽無？食飽咧，食飽咧。好食，好食， 好食，好食。 舒服，舒服。 舒服，我們就會講當好，當好，我們講當好。 他靠了，當好，當好。 Very good。當強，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 當強了，當強了。 Good morning，悠悠。 呀，恁早，恁早，我是悠悠。 哦，客家話，客家話，我們要叫頭家，頭家，頭家，頭家。好，老闆，老闆。頭家。恁早，恁早是Good morning。哎，三分，等一下，他三分的。哦，來，做得。 來，來，先生，來，來，先對，先對，先對。 這位恁靚。